วัสดีเด้อพี่น้อง จับเป็ดให้เอื้อยเต่าก่อนพี่น้อง เอื้อยเต่ากับบ่ายแขก ได้ขายเป็ดอีกแล้ว วันนี้ได้ขายเป็ดอีกแล้วพี่น้อง จ้ำเลย นั่งได้ขายเป็ด เลือดค่อย ตื่นมาวันนี้กะอากาศกะหนาวพี่น้อง อากาศหนาว อากาศหนาว อากาศเย็นมื้อนี้นั่น คือฝนสิตกนี่พี่น้อง ครึมๆ อยู่ นี่ทุกคน นี่เราจะมาจับเป็ดขายนะจ๊ะ เราเป็ด 15 16 ตัวพี่น้อง สี่ตัว สวัสดีจ้ะ โอ้ สี่ตัวแล้ว มาเบิ่งกันว่าสิได้จักโลพี่น้อง แต่ว่าเอื้อยเต่าเพิ่นว่าเป็ดของซุมเฮานั่นได้น้ำหนักดี มันงามเพิ่น ให้นางจับ ส่วนข้อย ข้อยเลือกบ่เป็นเลย สุมาเว้า ข้อยบ่ฮู้ว่าเป็ดตัวใดมันพอเอาแล้ว บ่พอเอาแล้ว ข้อยเบิ่งบ่เป็น แต่ว่าเป็ดกาบสองตัวน่ะใหญ่ๆ พี่น้อง แม่ เอาไปเลย หมอนี่ ไปใส มันออกเลยดิ เอา ฝุ่นเด้ผู้ จักคือว่า เป็ดกาบสองตัวน่ะใหญ่อะพี่น้อง มึงเนี่ยตัวใหญ่ใหญ่ แม่เสี่ยวตุ้ยว่ามันเป็นตัวผู้หนึ่งแม่หนึ่ง จักแม่นจักบ่พี่น้อง เฮาก็สิได้เก็บไข่แล้วพี่น้องน่ะ เด่นเด้พี่น้องน่ะ ตัวใหญ่ๆ น่ะ งามๆ น่ะ เป็นเป็ดแม่อยู่ แม่เบิดสองว่ะ ห้าตัวแล้ว ได้ห้าตัวแล้ว บ่าวน้ำก็สิได้ขายเป็ดแล้วพี่น้อง พ่อใหญ่นั่นเรามาล่อให้พาไปเอาเป็ดนำบ่าวน้ำ ช่วงนี้เป็ดไก่ขายดีๆ เลยพี่น้อง ถ้ามีถ้าเลี้ยงได้ ได้ขายพี่น้อง ขายดีๆ ราคาก็ดีนำอีก เลี้ยงง่าย ใช่ ทั้งหมดหกตัว มาชั่งน้ำหนักดู ก็ยังเหลืออยู่เด้อพี่น้อง ก็ยังเหลืออยู่ เหลือหลายโตอยู่ แม่สามโต แม่สาม ผู้สาม 6 โล 6 โลปลาย ไปที่ซิ่งเล่ากับ อันนี้ดิ 10 โลป่ะ อ๋อ 11 โล 11 ก็เป็น 17 15 16 17 ถึงว่า 17 โล 800 เอาไม่ถึงพันหรอ 17 โล คูณดูพี่น้อง 17 โลคูณให้ 80 พันกว่าบาท เจ็ดแปด 56 9,360 บาท แต่ว่าไปติดซิ่งลาวแล้วมันสิได้บ่ นั่นมันอยู่ มาพี่น้อง สิมาเอาเป็ดนำสองเฒ่านี่พี่น้อง พาพ่อใหญ่มาเอาเป็ด แล้วก็เราสิเอาไปเลี้ยงพี่น้อง หมากถั่วซุมเพิ่น แล้วก็นางก็สิเอานำบ่ หรือว่าจั่งใด เป็ดซุมตัวใหญ่นี่พี่น้อง งามแฮงอีหลี เป็ดเจ้าคืองามแท้ ฮะ ยังบ่ได้เปลี่ยนให้มัน เพราะว่า มันสิยังอยู่เด้อ กินหัวอาหารเดียว ห้ามนะ ป่นกันบ่กิน ยังบ่ทันละขายออกจักโตบ่นี่ ฮะ ยังบ่ทันละขายออกจักโต ขายหกเจ็ดโตแล้ว ปลาใหญ่แฮงฮะ เจ้าสิเอาจักโตใหญ่ แล้วก็ผู้หนึ่งแม่หนึ่ง มันสิได้หลายเลี้ยงหลาย มันก็บ่ไหวได้ตัวเองนะ ผู้หนึ่งแม่หนึ่ง มันมีบ่ มีแต่เป็นแม่ได้ เบิ่ง นี่ เออ ผู้เจ้าของ แม่หนึ่งแม่สอง บ่ได้ให้ก็เอาแต่เป็ดแม่ก็ได้ดอกคือ เป็ดแม่แล้วเป็ดเฮาน่ะส้มเอา เป็ดอันนี้เฮา มันบ่ได้เป็ดผู้ เป็ดผู้เป็ดเจ้าของหกเจ็ดโตมันยัง สบายดีคนดัง ออนซอนเลยเนาะลูก เฮ้ย เขาแซ่กันสนั่นหวั่นไหวอยู่ที่ฮอดนี่นะ แดงให้อีกแล้ว มา โอ้ย มีคนคอมเมนต์ว่า แต่งจริง แต่งอีหลีบอกเนี่ย อีหลี ไปมาลองเลี้ยงมันมาสาม แล้วก็เนี่ย แล้วก็คือสิแบบมีเงินมีคำอย่างนี้เนาะ ผู้ชายจังหวัดแต่งนำ ผู้ชายเป็นพ่อฮ้างบอก เอา เฮ้ย เฮาไปอ่านคอมเมนต์แต่ละเพจ แต่ละอันที่เขาแชร์ลงอะ เฮาอะ บางคนเขาก็ เข้าไปเบิ่งของฉันเมื่อวานนี่ ตอนฉันโทรหาเอื้อยซีนั่น แค่แสนปลาย 130,000 140,000 แล้วบัดนี้โทรศัพท์ข้อยก็แบตเบิด หลังจากนั้นมาส่องเบิ่งห้องน้ำ อ้าย คืนเดียวล้านปลาย อ้าย อันนั้นน่ะ เพจอันนั้น แล้วแชทกันกับเรา ขออนุญาตเด้อ เราอะ ขออนุญาตแชร์เด้อ โดยฮักเลย พี่น้อง งานแต่งเขาแชร์กันสนั่นหวั่นไหว เดือนเขาแชร์เจซีกับลีโอ พี่น้อง เขาแชร์กัน เขาว่ารักแท้มีอยู่จริง เลยลงแล้วมันแตก บัด เบิ่งให้คนเบิ่งคักเข้ามากับเจ้าล่ะ เอาออกไปคนจึงสิแน่เบิ่ง จ้า กระสอบมาให้แล้วนะ โอ้ย ขายเป็ดมาซื้อเป็ด ป้า มันสิมาโต 3 โลผมว่านี่นะ บ่ฮอดจะไหนผู้ ฮอดได้นี่นะ ซาติดให้เสียมีสองเทิงติดให้เอื้อยนะบนน่ะ หัวด่าง หัวด่าง บัดหันมาทางเสียวอน เขามีแต่อยากหัวเฮ้ย อันใด เสียวอนนั่น ข่อยเห็นซุมเจ้า ข่อยก็มีแต่อยากหัว เฮาก็เลยถาม เป็นหยังคืออยากหัวอ้าย จัก มีแต่อยากหัว เพราะว่าเอา จะหัวทำไม สะดับจะดัง เสียวอน พี่น้องเอ้ย มีแต่อยากหัว ขายเป็ด ผันมาซื้อเป็ด หมากถั่วซุมเจ้ายังหลายเนาะ หมากถั่วซุมข่อยนั่นนี่นะเบิดแล้ว มันเพี้ยเข้าได้นี่บ่าวเอื้อ หมากถั่วซุมเจ้านะ เพี้ยเข้าคือกันกับของข่อย โอ้กะเพราะมันนั่นสัตว์นี่ข่อยก็เปลี่ยนมากินครับ งามแฮง คันนี้คันนี้ตัวนี้ มื้อใดเขาสิมาเอาล่ะเป็ดนี่ สองสามมื้อครับ ยังไงเราก็สิเอาผู้หนึ่งแม่หนึ่งพี่น้อง เอาไปเลี้ยง เบิ่งเด้อผู้ขาว มีแต่สีขาวเนาะ เป็ดเจ้ามีแต่งามๆ นี่ อันนี้ก็ผู้นะครับ ผู้ใหญ่นะ เป็ด เป็ดทางนั้นมันใหญ่ ไปเปิดเลยนะเว้ย พอคิดว่าฮั่นสิเป็นคนดัง พี่น้อง พี่น้องเอ้ย ตื่นมาก็ฮู้สึกว่าตัวเองดัง ตื่นขึ้นมาแล้วไปส่องเพจเจ้าของ ในติ๊กตงติ๊กต็อกก็เขาเอาไปลงที่นางเว้าว่ามีผัวแล้วเว้ย กะเป็นแสนเว้ย แสนปลาย แสนปลาย อีหยังของฉัน เป็นแสนเป็นล้าน ตลกว่าซั่น ล้านสี่ยังวะ แม่เสี่ยวพอนล่ากะคลิปแตกว่าซั่น ของพอนล่าน่ะแตกแสนหลายคลิปอยู่ แต่ว่าของฉันเมื่อคืนนี่ล้านสี่ เพจนั่นเด้ เพจอ้ายนั่นที่เราอยู่ เอามาให้เขาจับ จับทุกเรื่องเลย สวยงามทุกอย่าง โอ้ย คือกันนั่นแหละ ตัวค่อยใหม่ตาไว้เสีย เออ หลานเจ้าไม้ ตัวไม้ตา ตัวผู้บ่นี่ ตัวผู้ ผู้เจ้าของนี่นั่น เขาเลี้ยงน้อย ถ้าจะเลี้ยง เขาเลี้ยงเป็นฟาร์ม โอ้ย นี่ก็เกลือไว้บ่ คุณน่ะ ไป เอาไปสั่งน้ำหนัก ไปนะ มันไปบ่มี มันคือมันนอนเด็กอะ เป็ดน้อยที่มันไปจับเนาะ พามารอบแรกบ่ได้ตายจักโตเลย ได้บ่น้องน้ำเขามา 30 โตบ่ ผักซุมเพิ่นเหลือแต่ส่ำนี้ อันนี้จะเป็นไก่ ไก่ตีเด้ ไก่ตี นี่ เลี้ยงไก่ตี อันนี้พ่อมัน บ่าวน้ำแล้วสิหันมาเลี้ยงไก่ตีล่ะ บ่ได้อยู่แล้ว บัดนี้ไปหาตีกงตีไก่แล้วบัดนี้ เออ บักนุ่นบักบินหมดแล้วบัดนี้ ไปบ่มี อ้ายบ่าวตีไก่ อันนี้เป็ดน้อยที่เพิ่นเอาเข้ามาไว้จักโตนี่ ไก่ตีบ่ ลูกไก่ตี นี่ลูกมัน นี่น่ะลูก ตัวน้องของพ่อใหญ่เงิน ลูกไก่ตี อันนั้นคือลูกไก่ตี อันนี้คือพ่อมัน ก็ได้ตัวหนึ่ง ตัวหนึ่งบ่มัด บ่ ของข่อย ข่อยสิเอาใส่รถอันนี้มาเลยดอก เออ เดี๋ยวมาก่อน ตัวนี้ เดี๋ยวตีสิ 6 โล 6 โล 3 โล น่ะ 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 เบิ่งแหน่เป็ดเขา นี่ 6 โลของเจ้า เป็ดแนวใหญ่ เป็ดละฮอดอยู่ ของข้าน่ะได้ตัวละ 2 โล เป็ดเฮาไปขายให้เต่าน่ะเป็นแม่ มาซื้อเป็ดตัวละ 3 โลบาท ตลาดได้ 6 โลปลาย 6 โล 4 ขีดหนึ่ง 2 ขีด 6 โล 4 ขีดตัวนี้ 6 โล สี่ คือ 4 สาม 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 เว้าเอาว่าสั่น เห็นว่าก็ได้ เอาบ่ตายมันก็ 3 ขีด 4 ขีด โลเท่าไหร่นี่นะ เอาอะไรเนาะ บ่ โลเท่าไหร่ โลเท่าไหร่บ่าวน้ำ โลละ 80 บาท 80 8 6 48 480 ของเราเท่าไหร่ก็ 6 โลนั่นน่ะ 6 3 10 8 3 เท่า 8 6 46 3 24 เท่าไหร่ จักโล 8 5 4 4 8 6 48 480 นั่นน่ะ 48 480 ตัวนั้นน่ะ ของข่อย 480 500 เอาของเราบ่แม่นบ่ตัวนี้น่ะ บ่ อันนั้นของเรา อันนี้คือของเฮา ถืกอยู่บ่ ของเราน่ะ 6 โล 3 เฮาตัวเดียวตัวนั้นของเราบ่แม่น บ่ บ่ ข่อยตัวนี้บ่แก้ได้ จื่ออยู่ เจ้าสร้างน้ำดัง ข่อยจื่ออยู่ เออ เสียงติดกูนี่ ตัวนี้ 6 โล 6 โล 3 6 8 48 เจ้าน้ำเรา 6 โล บ่ 6 โล 3 6 โล 3 3 8 3 8 24 ไล่นี่ บาทก็ให้ 500 โลเดียว 8 6 48 480 480 480 กระป๋า ลด 4 บาทนึงเอา บ่แม่นเป็น 700 บ่ มันมีปลายมันนะ เท่าไหร่ 6 8 ก็ 48 เออ 480 มันนี่ 3 โล 8 3 ก็ 24 ลด 4 บาทเท่านั้นเนี่ย เออ ถือลดให้ข่อย 4 บาทตัวนี้ มันเท่าไหร่ก่อนนะ 6 โล 3 เนาะ อ่ะ ใส่เงิน 5 เลย ยังบ่ลงตัวอยู่ เออ 504 บาทนั่นแหละ เออ ของเราเนี่ย ของไอ้สี่นะมัน 6 โลพอดีเลย 6 8 48 6 8 48 5 20 5 20 เอาใบ 500 ใบ 100 ไม่เล่าซื้อไม่ 20 บาท เอาคือน้อยแท้ น้อยแล้ว ไปนอนกอดกัน จะภาพกระต่ายมาซื้อ จักโตนะ 100 สั่ง 500 100 โต เอา มันมีเป็ดแม่อะไร กะ หาแม่อะไรนะเพื่อนน่ะ กลางวันก็เปิดไฟให้บ่ เปิดให้โลด กินเก่งไหม เลี้ยงใส่แบบนี้มันสิรอด เลี้ยงใส่แบบนี้ฮะ เลี้ยงแบบนี้นะ โอ้ อยากเลี้ยงยากอยู่ กว่าเป็ดอันนั้นเฮาอยู่ได้เลย ถ้าเป็ดเฮาฟักเองนะ เป็ดเฮาฟักเองอะมันสิเลี้ยงง่ายพี่น้อง เป็ดอันนี้มันเป็นเป็ดแบบนี้นะ มันสิเลี้ยงยาก เอามาเท่าใด 30 โตนะ มันต้องประคบประหงม อันนี้สั่งมา สั่งนำเขามา อันนี้มันสั่งมาจากไสก็ บริคำไซ บริคำไซ ก็อีพวกมาบ้านโซกกับบริคำไซคือกันนั่นแล้ว พวกอันเขาเสร็จนั่นโทรศัพท์มัน เออเขาเอามา เฮ็ดธุรกิจนี่ล่ะพี่น้อง ให้อาทิตย์หนึ่งแล้ว ดีกว่า ราคากะดีนำพี่น้อง คนต้องการกะหลายเป็ดไก่นะ มันตายหลายแล้ว ตัวนี้ก็ใกล้ตีบ่นี่ ดีกว่าเลี้ยงหมู ขายเป็ดอันพันได้ 1,360 บาท มาซื้ออีก 480 บาท เรียกว่าหลาย ขายเป็ดซื้อเป็ด ไปเมือก่อนก็ได้เจ้า ไปเมือก่อนเจ้าพ่อใหญ่ โดย โดย ขอบใจหลาย ขอบใจ ขอบใจ เดี๋ยว เออเนี่ยบัดออกมานั่นคือหลายอยู่ ๆเอา บ่าวน้ำ จุเพิ่นเนาะ บ่าวน้ำ เจ้ากะขายไก่ตี้ข่อยในคู่หนึ่ง โอ้ย ข่อยแพงเลย ดูนี่เขาจะเอาไว้เฮ็ดพ่อพันธุ์แม่พันธุ์ได้นี่ ไก่ตี ไก่ลาด แม่มันลาด จะเบิ่งแม่ มันลาด พ่อมันตี พ่อน่ะตี คันบ่เอาพ่อมันโลด แม่พันธุ์ใหญ่นั่น พี่น้อง มันได้ เพิ่นเฮ็ดธุรกิจหลายอย่างได้นี่นั่นน่ะ โตเลยเฮ็ดโต เลี้ยงทั้งไก่ต้งไก่ตี้ มันเหยียบตาย แต่มันเป็นไข่ผู้ มันเนี่ยห่างกัน เนี่ยห่างกันกับตัวอีตัวนั้น อีตัวนั้นได้ อ้าว มีแต่เป็นนั้น ที่กิน เฮ็ด ปลานะเดี๋ยวนี้นะ เฮ็ดแบบนี้นั้น เวลาไก่มันฟักออกมาแล้วเอาเขามาเลี้ยงแบบนี้นั้นคัก มันสิรอด เออ เฮาสิเลี้ยงได้บัดนี้ มันใหญ่ส่ำหนึ่งแล้วเฮาก็ปล่อยออก เฮ็ดเป็นว่า ก็ยังคิดผิดอยู่ ใครเลยว่าคันยังเสียมาให้ขายนี่ เวลาจับเป็ดมันยังไง คิดผิด โคตรยาก มันต้องเอาต่ำกว่านี้ ว่าอย่างนี้นี่เป็นหลังคาโลด สั่นกับสังกะสียิงผ่าสิโลด แม่นความเจ้าเว้า เว้าเอื้อ เพราะว่านี่แหละคันเฮ็ดกันนี่ผ่ายางมัน คุ้ม ลองเบิ่งมันสิเหลือ เป็นหวัดที่กากที่กากเป็นสมานำเขา เป็นหวัดเนาะ มันต่างๆ ก็ว่ายังย่อยอยู่ได้ไกลเลย ใส่วิตามินยังเยอะ เป็นไส้ ให้ตัวนี้ให้วิตามินแล้วจะให้ยา เฮ้ย เมื่อคืนนี่นะ เองน่ะนอนน่ะ คิดว่าเพิ่นไปเฮ็ดอีหยังเฮ้ย ดังไฟ ดังไฟให้มัน เอาเต่าเข้าใน โอ้ มันบ่แม่น มันเหม็นควันตายบ่ ดังไฟให้เป็ด มันหนาวประมาณตี 3 ดังไฟใช่เลย เออ ใครแน่ เอ้า มันบ่สำลักควันตายบ่ บ่แล้ว ผ้ายางเจ้ามันบ่เปื่อยติ ผ้าแยงหยังเจ้า อันมันก็ไปอ้อมไดในเต่านะ มันน่ะเป็นอันนี้บ่ แต่พอเพิ่นมาปล่อยแล้วมันตายกองเลยเนาะ ก็สร้างมาแต่บริ ขนาดเฮ็ดแนวนี้มันยังเฮ็ดดีปานนี้มันก็ยังบ่อยากรอด เปิดไฟตลอด ปี๊ดงามแฮงอีหลีแนมไปนะ ก็เอาเป็ดมาปล่อยนะมันสิ สิไปทางไหนมื้อนี้นะ ถ้าเราสิเอาปักซอง นั่นแหละ จัดดอกไม้ เอากันบ่ ว่าจะไปปักซอง จะสิไปจัดดอกไม้ บ่ เขาสิขึ้นเอาตัวหนังสือ เขาสิไปเอ็กเบื้องหลังก่อน อ๋อ สิขึ้นจักโมง อาบน้ำแล้วนะก็สิขึ้นแล้วนี่ ไป เฮาก็เอาเป็ดมาไว้ พอดีมาไปหาหลักกันที่ ไปพี่น้อง เออ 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 อำลาพาจากพี่น้อง มื้อนี้ มื้อนี้คือ กับคนแล้วนะ คือดังแล้ว มื้อนี้คือฝนสิตก มื้อนี้คือฝนสิตก เฮ้ย ภูมิใจอยู่เด้อเฮ้ย เขาไปเบิ่งที่เขาแชร์นู่นนี่นั่น ตามติ๊กต็อก เขาเข้าไปเบิ่ง เขาว่าปี๊ด คนแชร์หลายสนั่นหวั่นไหวอยู่กับ มีแต่คลิปดังๆ ปังๆ มีแต่คลิปแบบแตก เออ มันคือบ่มาแตกคลิปฉันเนี่ย อยู่ในยูทูบติดตาย ไปพี่น้อง ลาพาจากตามคลิปหน้าเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับผม ขายเป็ด ซื้อเป็ด มื้อนี้ เฟซบุ๊กเองนะ